เหล่ากาชาดจังหวัดนครพนม มีการจัดกิจกรรมส่งสุขปีใหม่ปันน้ำใจให้ผู้สูงวัย สร้างขวัญกำลังใจให้ผู้สูงวัยในศูนย์พัฒนาการจัดสวัสดิการสังคมผู้สูงอายุที่จังหวัดนครพนมค่ะ โดยว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดนครพนม พร้อมด้วยนางอุไรรัตน์ น้อยสุวรรณ นายกเหล่ากาชาดจังหวัดนครพนม จัดกิจกรรมเหล่ากาชาดจังหวัดนครพนม ส่งสุขปีใหม่ ปันน้ำใจให้ผู้สูงวัย เพื่อสร้างขวัญกำลังใจและก็ส่งต่อความห่วงใยแก่ผู้สูงอายุในการที่จะดูแล ของศูนย์พัฒนาการจัดสวัสดิการสังคมผู้สูงอายุจังหวัดนครพนม โดยมีนายวรวิทย์ พิมพนิษฐ์ รองผู้ว่าราชการจังหวัดนครพนม นางพานี พิมพนิษฐ์ รองนายกเหล่ากาชาดจังหวัดนครพนม นายอำเภอท่าอุเทน พร้อมด้วยคณะกรรมการเหล่ากาชาดจังหวัดนครพนม ร่วมกิจกรรม อยู่ที่ศูนย์พัฒนาการจัดสวัสดิการสังคมผู้สูงอายุจังหวัดนครพนม ตำบลโนนตาล อำเภอท่าอุเทน จังหวัดนครพนมค่ะ ค่ะ ซึ่งศูนย์พัฒนาการจัดสวัสดิการสังคมผู้สูงอายุจังหวัดนครพนมนะคะ ก็มีผู้สูงอายุอยู่ในการดูแลทั้งหมดนี่ 103 คน โดยสำนักงานเหล่ากาชาดจังหวัดนครพนม เพิ่นก็ได้พบปะเว้าจาพูดคุยให้กำลังใจผู้สูงอายุแล้วก็เจ้าหน้าที่ พร้อมมอบเครื่องอุปโภคบริโภค ว่าสิเป็นผลไม้ ผ้าอ้อมสำเร็จรูป แล้วก็นมถั่วเหลืองแก่ผู้สูงอายุ เพื่อบรรเทาภาระ แล้วก็เสริมสร้างคุณภาพชีวิตในช่วงเทศกาลปีใหม่ค่ะ ซึ่งในโอกาสนี้ทางคณะเหล่ากาชาดจังหวัดนครพนมก็ได้รับพรจากผู้สูงอายุ เพื่อความเป็นสิริมงคลในโอกาสขึ้นปีใหม่ปี 2569 ก่อนที่จะเดินทางไปเยี่ยมให้กำลังใจผู้สูงอายุตามอาคารที่พักต่างๆ ภายในศูนย์ เพื่อดูแลความเป็นอยู่ของผู้สูงอายุให้มีความเหมาะสม และก็มีคุณภาพชีวิตที่ดีอย่างต่อเนื่องนั่นเองค่ะ